ตามธรรมดาความคิดของเฮาแต่ละคน ส่วนมากจะคิดไปในทางที่บ่ดี คิดไปในทางต่ำ เพิ่นจึงว่าให้เฮาเพียรละอกุศล เพียรละอกุศล คิดตั้งแต่สิ่งที่มันเป็นกุศล สิ่งใดคอยสังเกตอารมณ์ความคิดของเฮาที่มันเป็นไปในทางอกุศล เพิ่นจึงว่าให้เฮาพากันเพียร เวลานี้ให้มีความเพียรในการละอกุศล ก็คือสังเกตความคิดของเฮา ว่ามันคิดไปในทางบุญทางกุศลบ่ หรือมันคิดไปแต่ทางสิไปจอบจับผิดคนอื่น ส่วนมากมันจะไปเป็นจั่งซั้น จะไปตำหนิ หรือว่าจับผิดคนอื่น ส่วนมากความคิดของเฮามันสิไหลไปในทางนั้น มันจึงว่าให้เฮาเพียรละอกุศล แล้วก็ให้เจริญจิตที่มันเป็นกุศลขึ้นมา จิตที่มันเป็นกุศล เพื่อว่าสิให้มันบ่คิดไปในทางที่เป็นอกุศล เพื่อว่าจิตเฮาปกตินี่มันสิคิดไปในทาง เปรียบเสมือนสีที่เป็นสีดำ จิตปกติของเฮาเป็นสีดำ เพิ่นจึงว่าให้พยายามนึกถึงจิตที่เป็นอกุศล ให้นึกถึงความคิดที่มันเป็นกุศล ความคิดที่เป็นกุศลก็คือความดี หรือว่าสิ่งใดที่มันเป็นบุญ เป็นบุญ เป็นประโยชน์ต่อตนเอง และบ่ไปทำลายเบียดเบียนคนอื่น อันนี้คือเป็นกุศล พอเฮาคิดอยู่แนวจั่งซี้ จิตเฮามันจั่งสิเริ่มมีความขาว มีความขาว มีความสว่างขึ้นมา ปกติแล้วจิตของเฮาสิไหลไปในทางที่ต่ำ ไปนำกับความโกรธ ความโลภ ความหลง เพิ่นจึงว่าให้เฮารักษาจิตที่มันเป็นกุศลไว้ คือการทำประโยชน์ต่างๆ หรือว่าการทำสมาธิภาวนาจั่งซี้ การทำสมาธิภาวนาคือการสังเกตใจของเฮานี่ล่ะ คือการภาวนา บ่แม่นว่าเอาตั้งแต่ท่านั่งหลับตา ถ้าเฮานั่งหลับตาจั่งซี้ ก็เป็นท่าหนึ่ง เป็นท่าเริ่มฝึก แต่ว่าในการใช้ชีวิตประจำวันของเฮา ก็ต้องมีการทำการทำงาน เพิ่นจึงให้ฝึกสมาธิแบบลืมตา หรือว่าการสังเกตอารมณ์ความคิดของเฮา อารมณ์ความรู้สึกของเฮา เวลามันมีหยังเข้ามากระทบ เฮาสิสังเกตตัวนี้ ว่ามันสิได้เร็วบ่ มันสิตัดได้เร็วบ่ ก็คือธรรมดาแล้ว ถ้ามันออกจากความรู้สึกไป ก็คือความปรุงแต่ง ถ้าเกิดความปรุงแต่งขึ้นมา ก็คือมีอารมณ์สุข ทุกข์ พอใจ หรือว่าบ่พอใจขึ้นมา ถ้ามันออกจากตัวนี้ไป ก็มีตั้งแต่ความปรุงแต่งขึ้นมา เพิ่นจึงว่าให้มีความรู้สึกตัว ถ้าเฮารู้ปุ๊บ มันสิหยุดเลย แม้แต่ความคิดคือกัน เวลาความคิดที่มันเกิดขึ้นมา คิดว่าจะคิดดีหรือคิดบ่ดี ถ้าเฮาเข้าไปรู้ รู้แล้วปุ๊บ มันก็สิหยุดเลย หยุดปรุงแต่ง เพราะว่าเฮาเข้าไปรู้มัน บาดพอเฮาเข้าไปรู้แล้ว ถ้าเฮาไปจ้องมัน มันก็สิบ่คิดต่อไป เหมือนกับไปเพ่งไว้ ไปข่มมันไว้ อันนี้ก็เป็นธรรมดา ในการฝึกใหม่ก็ต้องข่มไว้เอา ข่มไว้ก่อน ในการภาวนา อาศัยการข่มไว้ เพราะว่าแรกๆ มันก็ตัดบ่ได้ดอก แต่ว่าก็ต้องข่มไว้ ข่มไว้จนกว่ามันสิมีกำลังของมันเอง เมื่อมันมีกำลังของมันเองก็สิตัดของมันเอง ก็คือการสะสมจิตที่มันเป็นกุศลไว้ หรือว่าคอยสังเกตไปเรื่อยๆ เพราะมันมีกำลังตามกำลังของมัน ตามกำลัง เพราะมันมีกำลังพอ มันก็สิเห็นชัดขึ้นไปเรื่อยๆ เห็นชัดนี่คือความคิดของเฮา เห็นชัดในความคิดของเฮาว่า เฮาเข้าไปร่วมปรุงแต่งมัน มันก็เลยเกิดเป็นความทุกข์ขึ้นมา สาเหตุที่มันทุกข์ก็คือเฮาไปปรุงแต่งมัน บ่รู้ซื่อๆ บ่รู้ซื่อๆ บางครั้งก็บ่รู้ว่ามันเป็นทุกข์ซ้ำ เข้าไปแสวงหา เข้าไปตามใจมัน ไปตามใจอารมณ์ความรู้สึก พอมันเกิดความทุกข์ขึ้นมา ก็บ่พอใจ ก็ไปหาสิ่งที่มัน หาสิ่งต่างๆ มาเพื่อว่าสิให้มีความสุข เหมือนกับหิวข้าวจั่งซี้นี่ล่ะ เพิ่นก็ให้กินข้าวเพื่อว่าระงับเวทนา ระงับความหิวจั่งซี้ หาแนวมาปิดไว้ หาแนวมาระงับไว้ เพื่อข่มไว้ คือกัน ความคิดของเฮา เฮาก็หาความคิดที่มันเป็นกุศลมาทับความคิดที่มันเป็นอกุศลไว้ มันจั่งสิบ่ทุกข์ ถ้าเฮาคิดตั้งแต่สิ่งที่เป็นอกุศลก็มีแต่แล่นหานำสิ่งที่พอใจ แต่ว่าบ่ฮู้จักพอจักเทื่อ คำว่าพอมันก็บ่พอจักเทื่อ มันก็เลยเป็นทุกข์ขึ้นมา ถ้าเฮามีจิตที่มันเป็นกุศลไว้ มันก็สิเห็นว่าสิ่งเหล่านี้ ถ้าเฮาคิดไปในสิ่งเหล่านี้ ปรุงแต่งไปนำสิ่งตัวนี้ มันก็สิเกิดเป็นทุกข์ขึ้นมา ก็สิหยุด หยุด คิดตั้งแต่ มันก็สิอยู่กับลม อยู่กับลม หรือว่าอยู่กับความรู้สึกตัว ถ้าเฮากลับมารู้แล้ว ความคิดปรุงแต่งในทางที่เป็นอกุศล มันก็สิหยุดไป เพิ่นจึงว่าให้เฮาเจริญสิ่งที่มันเป็นกุศลไว้ เวลาตายไป มันก็จั่งบ่ไปในทางอบายภูมิ ก็คือตั้งอยู่ในความบ่ประมาท ตั้งอยู่ในความบ่ประมาท ก็คือพยายามนึกถึงกุศล หรือว่าทำการกระทำของเฮานี่ล่ะ ขึ้นอยู่กับการกระทำของเฮานำ ถ้าเฮาทำไว้เรื่อยๆ มันก็ขึ้นอยู่กับการกระทำ ถ้าบ่ทำไว้ ก็คือคนประมาท ถ้าเฮาบ่ทำสิ่งเหล่านี้ไว้ก็คือคนที่ประมาท เพราะว่าหยัง บ่ฮู้จักใช้ชีวิต เพราะว่าสุดท้ายแล้วชีวิตของเฮาก็ต้องตาย ขึ้นอยู่ว่าตายไปแล้วสิมีของหยังบ่จั่งซี้ เพิ่นจึงว่าให้เฮาเพียรเร่ง หรือว่าให้เฮาคิดว่าเฮาสิตายในตอนนี้ หรือว่าในขณะใดก็ซ่าง ให้เฮานึกถึงความตายไว้ ก็เลยต้องให้ทำความดีไว้ ให้ทำความเพียรในการสร้างความดีไว้ เพราะว่าบ่ฮู้ว่าความตายสิมาฮอดมื้อใด ความตายสิมาฮอดมื้อใดก็บ่มีไผฮู้ แต่ว่าเฮาต้อง เพิ่นจึงบอกให้เฮาให้ทำความเพียร หรือว่าทำบุญกุศล ให้เพียรสร้างไว้ เพราะว่าเป็นเครื่องกั้น เป็นเครื่องบ่ประมาท ว่าเฮาใช้ชีวิตโดยที่บ่ประมาท อันนี้ล่ะ เพิ่นจึงว่าให้เฮาสร้างไว้ หรือว่าสังเกตอารมณ์ความคิดของเฮา มันมีความโกรธ ความโลภ ความหลงบ่ มีน้อยหรือมีหลาย มีน้อยหรือมีหลาย เฮาข่มได้น้อยหรือข่มได้หลาย ก็ขึ้นอยู่กับการเฮ็ดของเฮา การปฏิบัติของเฮา ฟังธรรมแล้วก็ต้องเอานำมาสังเกตอารมณ์ความรู้สึกนึกคิดของเฮาว่ามันมีน้อยหรือมีหลาย ถ้ามันมีหลายแล้วก็พยายามลบ พยายามเข้ามาในลมหายใจ เพราะว่ามันสิได้ตัดความคิดที่มันเป็นนั่นแล่นหา ความคิดที่มันแล่นหาตั้งแต่ความสุข แต่บ่ฮู้ว่าความสุขอยู่ไส หามาทั้งชีวิต บางคนหาทั้งชีวิตก็ยังบ่ฮู้ว่าความสุขจริงๆ นั่นคืออยู่ไส ความสุขก็คือจริงๆ ก็คืออยู่กับปัจจุบัน อยู่กับปัจจุบัน บ่ได้คิดหาว่าอนาคตต้องมีทรัพย์สมบัติ ข้าวของเงินทอง บ่ได้คิดหาว่าต้องมีบ้านหลังใหญ่ๆ บ่ได้คิดหาว่าสิมีข้าวของสิหาได้หลาย บ่ได้จำเป็นว่าต้องมีหลาย ขึ้นอยู่ว่าอยู่กับสิ่งที่เฮามี อยู่กับสิ่งที่เฮามีนี่ก็สิเกิดเป็นความสุขขึ้นมา ก็เกิดเป็นความสุข เพราะว่าเฮาบ่ได้ดิ้นรน บ่ได้แสวงหา มันก็เลยเป็นจิตใจของเฮาที่บ่เร่าร้อน ถ้าเฮายังแสวงหาอยู่นี่ จิตใจเฮาก็สิเร่าร้อน เป็นความทุกข์ขึ้นมา หาความสุขบ่ได้ เพิ่นจึงว่าให้เฮา ถ้าฮู้จักพอ ก็คือมีความสุขโลด พอใจกับสิ่งที่มี พอใจกับสิ่งที่เป็น พอใจกับสิ่งที่มี พอใจกับสิ่งที่เป็น พอใจกับสิ่งที่หามาได้ เพิ่นว่าความสันโดษ ความสันโดษบ่แม่นว่าอยู่ผู้เดียว บ่แม่นว่าไปหาอยู่ผู้เดียวเงียบๆ บ่แม่น ความสันโดษก็คือความรู้จักประมาณ ความรู้จักพอ รู้จักพอในสิ่งที่หามาได้ รู้จักพอใจในสิ่งที่มี อันนี้คือความสันโดษ บ่ว่าจะเป็นอาหาร เสื้อผ้า เครื่องนุ่งห่มต่างๆ ที่อยู่อาศัย อันนี้คือความสันโดษ บ่แม่นว่าไปอยู่นำที่เงียบๆ ผู้เดียวอยู่ในป่าในเขา อันนั้นก็เป็นอีกตัวหนึ่ง แต่ว่าตัวความสันโดษจริงๆ คือรู้จักพอประมาณ พอประมาณในการใช้ชีวิตของเฮา ถ้าเฮารู้จักพอประมาณ มันก็สิเกิดเป็นความสุขขึ้นมาในกายในใจของเฮาเองนั่นล่ะ เอา ส่ำนี้ละ สาธุ